ถ้าท่านรักตัวเองจริงๆ แล้วก็ จักว่าล่ะ ท่านจะไม่ง้อไม่แคร์ใครเลย จักว่าล่ะ เนี่ย อันนี้มันบ่ได้ฮักเจ้าของจริงๆ มันบ่หวังดีให้ตัวเองพ้นทุกข์จริงๆ มันจึงไปแคร์ผู้อื่นอยู่ แคร์นี่ก็ บ่แคร์นี่ แคร์หรือบ่แคร์นี่ก็บ่ได้แปลว่าไปเบียดเบียนไผ แล้วก็ว่าอิหยัง มึงไปโลด เบิ่งดูมึงสิม่มมัน พอทานบ่ ว่าเด้ แต่พอทานก็บ่ม่มทานอยู่ ก็บ่ม่มทานอยู่ พวกเขามาฝึกหัดปฏิบัติกรรมฐานนี่ ก็สิกลายเป็นตัวประหลาดของเขา เฮาก็สิเห็นเขาเป็นสัตว์ประหลาดคือกัน จักบ่ล่ะ ฝึกไปเถอะ มันสิฮู้สิเห็นของมันดอก สำหรับผู้มีอุปนิสัยฮู้เห็นเด้ ผู้บ่ฮู้ก็ฮู้ในใจเจ้าของ ฮู้ความรู้สึกเจ้าของเอง ฮู้ในตัวเองนี่แหละ คนที่เดินทางมาฝึกหัดตัวเองเป็นแล้ว มองย้อนความหลังไป ตะกี้เจ้าของก็เคยเป็นแบบเขานั่นแหละ ตะกี้เข้าใจว่าสิ่งที่ตัวเองทำถูก แม่นบ่ บัดนี้ออกมาแล้ว โห มองย้อนหลังขึ้นไปแล้ว เลยกลาย ตะกี้กูก็เป็นจังซี่ มันเลยบ่อยากไปต่อล้อต่อเถียงต่อแยกกับเขา เห็นบ่ล่ะ คือทำบุญแลกของ ทำทานแลกของ ทำบุญนั่นนี่ขอนั่นขอนี่ หรือทำพิธีกรรมต่างๆ ที่บ่เป็นตามความเป็นจริงหั้นนะ หรือเชื่อ มีความเชื่อฤกษ์งามยามดี มีความเชื่อเปลี่ยนสี รถคันนี้สีขาวจังซี้ ทั้งๆ ที่รถสีดำ รถคันนี้สีเขียว ทั้งๆ ที่รถสีแดงจังซี้นะ เชื่อฤกษ์งามยามดี เชื่อวันเกิด เชื่อแม้กระทั่งว่าขี้กะปอมแล่นเข้าเฮือน ต้องสะเดาะเคราะห์ แม่นบ่ล่ะ งูเข้าเฮือนต้องสะเดาะเคราะห์ มีเคราะห์แบบนั้นแบบนี้ ตอนไปหาซื้อไป หรือไปหายิงมาหลายๆ เข้าไปในเฮือนนั่นนะ มันคือบ่สะเดาะ มันคือหลายโตอยู่ เนาะ ตาจิน สั่นตัวสะเดาะเคราะห์นี่ นั่นแหละ ถ้าเฮาพ้นจุดนั้นมาแล้ว เพราะว่าเฮามาเข้าถึงความจริงตัวนี้ เฮาสิบ่อยากต่อล้อต่อเถียง บ่แคร์นะ เพราะว่าเฮาเห็นความจริงแล้ว คือพญาคอนนี่แหละ อุดมทรัพย์ พญาคอนกับนางพันธุรัตน์ แต่ว่านางพันธุรัตน์นี่มันยังม่วนอยู่ ว่าอียักษ์ขมูขีนี่คือกว่าเนาะ หรืออีอัตตะปึง คือกว่าอีก หมอดูไปท้วง เจ้าต้องเปลี่ยนสีเฮือนใหม่เด้ ไปเปลี่ยนนำเขา เบิดเป็นหมื่นพุ้นเด้ จากทางสี ทาสีแล้วเป็นหนี้หลายกว่าเก่า มันดีบ่ล่ะบาดนี่ ทาสีแล้วเป็นหนี้หลายกว่าเก่า ก็เป็นตั๊ว ไปเซ็นสีเขาแน่ หยังเขาแน่ ก็เป็นมันตั๊ว จั่งซั้นแหล้ว มันหลายอย่างอยู่เด้ ถ้าเฮาผ่านจุดนั้นออกมาแล้ว แล้วเฮาสิไปเห็นพวกนั้น เฮาสิบ่หวั่นไหวกับคำเว้าคนเด้ เนาะ แล่นไป เบิ่งดู มันสิม่มมันพอทานบ่ซั่น บางหันบ่เป็นปัญหาเลยเด้ แต่พอทาน จั่งสิลงไปกินถ่านไฟอยู่ทางใต้อยู่เนี่ย พอทานเขาว่านั่นนะ นั่นแหละ ฤกษ์งามยามดี ผีสางนางไม้บ่เฮ็ดอิหยังให้เฮาได้ดอก